తర్వాత నేను కొంచెం పడతాను, ఆయన మళ్ళీ ఒక ఎత్తాను. ఈ 4 అయిపోతే మేము ఇంటికి వెళ్తాం. ఓకే. చంచలంబగు జగతి లోపల శాశ్వతం ఒకటేదిరా, చంచలంబగు జగతి లోపల శాశ్వతం ఒకటేదిరా, కన్ను మూసి తెరచు లోపల కలిమిలేములు మారురా, కన్ను మూసి తెరచు లోపల కలిమిలేములు మారురా, మాయ సంసారంబురాయి మనసు నిలకడలేదురా, మాయ సంసారంబురాయి మనసు నిలకడలేదురా, అన్నదమ్ములు ఆస్తిపాస్తులు అంతకను ఇలా మాయరా, అన్నదమ్ములు అన్నదమ్ములు ఆస్తిపాస్తులు అంతకను ఇలా మాయరా, మాయ సంసారంబురాయి మనసు నిలకడలేదురా, అన్నదమ్ములు ఆస్తిపాస్తులు అంతకను ఇలా మాయరా, చంచలంబగు జగతి లోపల శాశ్వతం ఒకటేదిరా, కన్ను మూసి తెరచు లోపల కలిమిలేములు మారురా, కన్ను మూసి తెరచు లోపల కలిమిలేములు మారురా. ఆహా, వీడు ఇచ్చేసాడు మా కృష్ణకుమార్ బంగారుకొండ. ఒరే నాన్న, నాకు వాట్సాప్లో పెట్టింది అంతాను ఏది 2 ముక్కనా? ఇక చాలా పెట్టాడు. ఓకే, థ్యాంక్ యూ. చాలా బాగుంటుంది ఇది. థ్యాంక్ యూ. ఇది మొత్తం ఎల్లుండి అవతల మొత్తం పాడదాం ప్లీజ్, ఎందుకంటే అంతా ఒకసారి అయితే